ހަނދުމަކޮށް، އަޅުގަނޑުމެން ﷲ އަށް ތަސްބީޙަ ކިޔާ ކަމެއް އެކުވެ ޖަމާވާތީވެ، އެއީ މަތިވެރި ދުވަސްތަކެއްގެ ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދުވަސްތަކުގެ ހެޔޮ ޢަމަލު ކުރުން ގިނަވޭތޯ، ގިނަ ކުރެވޭތޯ ބަލަންޖެހޭ. މި ދުވަސްތަކުގަ ކުރާ ހެޔޮ ޢަމަލުތައް އެއީ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލުތައްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ޞައްޙަ ޙަދީޘް ބަސްފުޅެއްގަ ބުޚާރީގަ ރިވާވެގެން އަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ، އިބްނު ޢައްބާސް ރިވާ ކުރައްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، ﷲ ގެ ޙަޟްރަތުގަ އެ ދުވަސްތަކެއްގަ ހެޔޮ ޢަމަލު ކުރުން އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދުވަސްތަކަކީ އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގަ ކުރެވޭ ހެޔޮ ޢަމަލެއް. އަނެއްކާވެސް ހަމަ ޞަޙާބީން ޙަދީޘް ކުރައްވަނީ، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށް ނުކުމެ އޭނާ އެ ކުރާ ޢަމަލަށްވުރެވެސް ތޯއޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީހަކު އޭނާގެ ނަފްސާ މުދަލާ އެކުގަ ޖިހާދަށް ނުކުމެ އެ ދެ ކަންތައް އޭނާގެ ނަފްސާ މުދާ ދޫކޮށްފަ އެނބުރި އައުމަށްވުރެވެސް ﷲ ގެ ޙަޟްރަތުގަ މި ދުވަސްތަކުގެ ޢަމަލުތަކުގެ ހެޔޮކަން ބޮޑުކަމުގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބަޔާންކޮށްދެއްވަނީ. މާނައަކީ މީހަކު ޝަހީދުވެއްޖެކަމުގަ ވަނީނަމަ، ޝަހީދުވެއްޖެކަމުގަ ވަނީނަމަ، ޖިހާދުގެ މައިދާނުގަ އެއީ ހަމައެކަނި ޙައްޖު މަހުގެ 10 ދުވަހުގަ ކުރެވޭ ހެޔޮ ޢަމަލަށްވުރެ ހެޔޮކަން ބޮޑު ކަމަކީ. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން ބަޔާންވެގެންދޭ. ހަމައެކަނި ﷲ ގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުކަމަކަށް ނޫން. ހަމަ މި ޙަދީޘް ބަސްފުޅެކޭ އެއްފަދައިން ޢަބްދުﷲ ބުނު ޢުމަރުގެ ކިބައިން ރިވާވެގެން އާދޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހުގަ ހެޔޮ ޢަމަލުތަކުގެ ވާހަކަ ދެއްކެވުމަށްފަހުގަ ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ކަމުގަ އެންމެ މާތް ޢަމަލަކީ އެއީ ޙައްޖު މަހުގެ 10 ދުވަހުގަ ކުރެވޭ ޢަމަލެއް. އެހެންވީމަ އެންމެ ލޮބުވެތި ޢަމަލުގެ ގޮތުގަ، އެންމެ މާތް ޢަމަލުގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިފަދައިން އަޅުގަނޑުމެންނަށް މި ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ މި ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭ. މި ދުވަސްތަކުގަ ކުރުން ޝަރުޢުވެގެންވާ ބައެއް ކަންކަމަށް ބަލާލާ ހިނދު، ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަޅުގަނޑުމެން މި ދުވަސްތަކުގަ އަދާކުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ހެޔޮ ކަމެއް. އެންމެ މަތިވެރި ހެޔޮ ކަންތައް މި ދުވަސްވަރަށް އަޅުގަނޑުމެންނަށް މި ދުވަސްވަރަށް އަޅުގަނޑުމެން ކުރުމަށްޓަކާ އޮތް އެންމެ ހެޔޮ ޢަމަލަކީ އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ޙައްޖަށް ގޮސް ޢުމްރާ އަދާކޮށްފަ ދެން ޙައްޖު އަދާކުރުން އެއީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ ގޮތަކީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢުމްރާގެ މާތްކަމާ ބެހޭގޮތުން ބަޔާންކޮށްދެއްވަނީ، އެއް ޢުމްރާއިން އަނެއް ޢުމްރާޔަށް ފާފަތައް ފުހެވިގެން ދެޔޭ، ތިޔަބައި ފާފަތައް ފުހެވިގެން ދެޔޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޢުމްރާގެ އަޅުކަން ވެސް ގިނަގިނައިން އަދާކުރެވޭތޯ އެބަ ބަލަންޖެހޭ. ހަމަ އެއާއެކު ޙަދީޘް ކުރައްވަނީ މި ޙަދީޘްގެ ފަހު ބައިގަ އަދި މަބްރޫރު ޙައްޖަކަށްވުރެ މަތިވެރި ޙައްޖެއް، މަބްރޫރު ޙައްޖެއްގެ ޖަޒާއަކީ އެއީ ސުވަރުގެ ކަމުގަ މެނުވީ ނުވާ ކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ މި ދުވަސްތަކުގަ ކުރަން ހުރި ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން މިފަދަ މުހިއްމު ޢަމަލުތަކާމެދު އަޅުގަނޑުމެން ވިސްނާ، އެ ޢަމަލުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުމަކީ މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ނަމާދަށް ރައްކާތެރިވުން އެއީވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. މި ދުވަސްތަކުގަ ކުރާ ޢަމަލުތަކުގެ މަތިވެރިކަން ގިނަވެފަ ވުމާ އެކު، އެންމެ މާތް ޢަމަލަކީ ނަމާދު ކަމުގަ ވުމާ އެކު، ފަރުޟު ނަމާދާ، ފަރުޟު ނަމާދުގެ ޖަމާޢަތާ އަދި ސުންނަތް ނަމާދުތައް އަޅުގަނޑުމެން އިތުރު ކުރަން ޖެހޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބުޚާރީގަ ރިވާ ކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ އަޅާގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅާ ސުންނަތް ނަމާދުތައް، ސުންނަތް އަޅުކަންތައް ކުރަމުން ދެޔޭ. ﷲ ގެ ޙަޟްރަތުގަ އޭނައަކީ އެއީ ލޮބުވެތި މީހެއްކަމުގަ ވުމާ ހަމަޔަށް ދާންދެން. އެހެންވީމަ ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން ގިނަ ކުރެވޭތޯ ބަލަންޖެހޭ. ހަމަ އެއާއެކު ރޯދަ ހިފުމަކީ ވެސް އެއީ މި ދުވަސްތަކުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. މާތް ދުވަސްތަކެއް، މާތް ޢަމަލެއް ރޯދަ ހިފުން. އެހެންވީމަ އަޅުގަނޑުމެން ރޯދަ ހިފުމަށް ވެސް ސަމާލުކަން ދޭންޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޤުދުސީ ޙަދީޘް ބަސްފުޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ކަމުގަ އާދަމުގެ ދަރިޔާގެ ކޮންމެ ޢަމަލެއް ވަނީ އޭނަޔަށޭ، ރޯދަ ފިޔަވައޭ، އެ ރޯދަޔަށް ޖަޒާ ދެއްވާ ހުށީ ތިމަން ﷲ އޭ. މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވާ ކަމުގަ. އަދި މި ދުވަސްތަކުގެ ތެރެއިން ޢަރަފާތް ދުވަހަކީ އެއީ ރޯދަ ހިފުން ވަކިން ޚާއްޞަ ގޮތެއްގަ ސުންނަތްވެގެންވާ ދުވަހެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ މުސްލިމްގެ ރިވާވެގެން އަންނަ ޞައްޙަ ޙަދީޘް ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވާކަން، ޢަރަފާތް ދުވަހުގަ ރޯދަ ހިފުމަކީ އިސްވެދިޔަ އަހަރުގެ ފާފަޔާ ކުރިއަށް އޮތް އަހަރުގެ ފާފަ އިރާދަކުރެއްވިޔާ ފުހެވިގެންދާނޭ ފަދަ މަތިވެރި އަޅުކަމެއްކަން. އެހެންވީމަ މި ޢަމަލުތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ. ހަމަ އެފަދައިން މި ދުވަސްތަކަކީ ﷲ އަށް އަޅުގަނޑުމެން ހަނދުމަކޮށް، ދުލުން ޒިކުރުކޮށް އުޅެންޖެހޭ ދުވަސްތަކެއް. އިބުނު ޢުމަރުގެ ކިބައިން ބަޔާންވެގެން އަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ކަމުގަ، ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މާތް ޢަމަލުތަކަކީ އެއީ މިދުވަސްތަކުގަ ކުރެވޭ ޢަމަލުތަކޭ. ފަހެ ތިޔަބައިމީހުން މިދުވަސްތަކުގަ ﷲ އަށް ތަކްބީރު ކިޔުމާ، ޙަމްދު ކުރުމާ، ލާ އިލާހަ އިއްލައްލާހު ގެ ކަލިމަ ކިޔުން ގިނަ ކުރާށޭ. މިފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ކަމަށް. އެހެންވީމަ، މި ހުރިހާ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް މި އިނގޭ މަތިވެރި އަޅުކަންތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހީވާގިވެ، މި ދުވަސްތަކުގަ އުޅުމަކީ އެއީ އަޅުގަނޑުމެން ކުރެ ހަމަ ކޮންމެ މީހަކުވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ލާ އިލާހަ އިއްލައްލާހް އަޅުގަނޑުމެންގެ ދުލުން ކިޔާލާކަން އެއީ ބުރަ ކަލިމައެއް ނޫން، އުނދަގޫ ކަލިމައެއް ނޫން. ހަމަ އެފަދައިން ސުބްޙާނައްލާހް އަޅުގަނޑުމެންގެ ދުލުން ކިޔާލުން، އަލްޙަމްދުލިއްލާހި އަޅުގަނޑުމެންގެ ދުލުން މި ދުވަސްތަކުގަ ކިޔާލުން، އަދި ޢަރަފާތް ދުވަހުގަ ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން ލާ އިލާހަ އިއްލައްލާހުގެ ކަލިމަ އިތުރުކުރުން، މީ ދީނުގަ އަޅުގަނޑުމެންނަށްޓަކާ ޝަރުޢު ކުރައްވާފައިވާ ކަންކަން. އެހެންވީމަ، މި މަތިވެރި ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް މިގޮތަށް ބެހެއްޓޭތޯ އަޅުގަނޑުމެން ކުރެ ހަމަ ކޮންމެ މީހަކުވެސް ބެލުމަކީ އެއީ މުހިއްމު ކަމެއް. ބުޚާރީގަ ރިވާ ކުރައްވަނީ، ބުޚާރީގަ ރިވާ ކުރައްވާފަވޭ، އިބުނު ޢުމަރާ އަދި ހަމަ އެފަދައިން އަބޫ ހުރައިރާގެ ޢަމަލުތައް ﷲ ހަނދުމަކޮށް، ތަކްބީރު ކިޔުމުގަ މިދުވަސްވަރުގަ ހުރި ގޮތުގެ ވާހަކަ ބަޔާންކޮށްދެއްވަނީ، އިބުނު ޢުމަރާ އަދި އަބޫ ހުރައިރާ މީސްތަކުންގެ ތެރެއަށް ނުކުމެ، ބާޒާރަށް ނުކުމެ، މީސްތަކުންގެ ތެރޭގަ ތަކްބީރު ކިޔާ އުޅުއްވިއޭ. އެ އަޑާ އެކު ދެން އެހެން މީހުން ވެސް ތަކްބީރު ކިޔަން ފަށާ ކަމުގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، މީހުންނަށް އުނދަގޫވާ ފަދައިންނާ އަދި ޖަމާޢީކޮށް ތަކްބީރު ކިޔުމަކީ އެއީ މި ޙައްޖުމަހުގެ ފުރަތަމަ ދުވަސްތަކުގަ އެދެވިގެންވާ ކަމެއް ނޫންކަމުގަ އަދި ޝަރުޢުވެގެންވާ ގޮތެއްވެސް ނޫންކަމުގަ. ހަމަ އެފަދައިން ޞަދަޤާތް ދިނުން އަޅުގަނޑުމެން އިތުރު ކުރުމަކީ ވެސް މި ދުވަސްތަކުގަ ކުރުން އެދެވިގެންވާ މާތް ޢަމަލުތަކެއް، ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން، މި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރެވޭތޯ އަޅުގަނޑުމެން ކުރެ ހަމަ ކޮންމެ މީހަކުވެސް ބެލުމަކީ މުހިއްމު ކަމެއް. އިސްވެ ދެންނެވުނު ޢަމަލުތައް ފިޔަވާ، ޖުމްލަކޮށް ހަމަ އިސްލާމް ދީނުގަ ހެޔޮ ޢަމަލެއްގެ ގޮތުގަ ހުރި ކޮންމެ ޢަމަލެއް މި މަތިވެރި ދުވަސްތަކުގަ އަޅުގަނޑުމެން އިތުރު ކުރަންވީ. ކީރިތި ޤުރުއާން ކިޔެވުމާ، މައިންބަފައިންނަށް ކިޔަމަންތެރިވުމާ، ގާތްތިމާގެ މީހުންނަށް ހެޔޮ ފޯރުކޮށްދިނުމާ، މީސްތަކުންގެ މެދުގަ ސަލާމް ފެތުރުމާ، ޔަތީމުންނަށް އެހީތެރިވުމާ، އަޅާލުން ބޭނުންވެފައިވާ މީހުންނަށް އަޅާލުމާ، ހެޔޮކަންކަމަށް އަމުރުކުރުމާ، ނުބައިކަންކަން ނަހީކުރުމާ، ޣީބަ ބުނުން ފަދަ ނުރަނގަޅު އާދަތަކުން ދުރުހެލިވުމަށް މީސްތަކުންނަށް ނަސޭހަތްތެރިވުމާ، އުނދަގޫ ވާހެން މީސްތަކުންނަށް ހުންނަ ކަންކަމުން މީސްތަކުންނަށް ފަސޭހަކޮށްދިނުމާ، ބަލިމީހުންނަށް ޒިޔާރަތްކުރުމާ، ޖަނާޒާތަކުގަ އަޅުގަނޑުމެން ބައިވެރިވުމާ، އެހެން މީހުންނަށްޓަކާ ދުޢާކޮށްދިނުމާ، މިފަދަ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް އަޅުގަނޑުމެން އިތުރު ކުރެވޭތޯ މި މަތިވެރި ދުވަސްތަކުގަ އަޅުގަނޑުމެން ބަލަންވީ. ހަމަ އެއާ އެކު ޢީދު ދުވަހުގަ އަޟްޙާ ޢީދާ ގުޅިގެން ކަތިލުމަށްޓަކާ ޝަރުޢު ކުރައްވާފައިވާ އުޟުޙިޔާ އެއީ ﷲ އަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ފުރިހަމަ ޤުރުބާނީއަކަށް ހަދާ، އެކަމުގެ މަތިވެރި ސަވާބު ހޯދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި ދުވަސްތަކުގަ ނިޔަތްގަނެ، އަޅުގަނޑުމެން އެ ޢަމަލު ކުރުމަކީ ވެސް އެއީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަނދުމާގަ ބަހައްޓަންޖެހޭ. ހަމަ އެފަދައިން ޢީދު ދުވަހުގެ ޢީދުގަ، ޢީދު ނަމާދަށް އަޅުގަނޑުމެން ޙާޟިރުވުމާ، އެ ޢީދު ނަމާދުގެ ޚުޠުބާ އަޑުއެހުމާ، އަދި ޢީދުގެ އުފާތައް އަޅުގަނޑުމެން ކުރާ ހިނދުގަ ނޭއްގާނީ އެންމެހާ ކަންކަމުން ދުރުހެލިވެގެންވުމާ، މި ހުރިހާ ކަމަކާމެދުވެސް އަޅުގަނޑުމެން އެންމެން ސަމާލު ވާންޖެހޭ. އެހެންވީމަ، މި މަތިވެރި ދުވަސްތަކުގަ ﷲ އަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަދި ތިޔަ އެންމެ ބޭފުޅުންނަށް ވެސް ނަސޭހަތްތެރިވަން. ރަމަޟާން މަހުގެ ދުވަސްތަކެކޭ އެއްފަދައިން އެ ދުވަސްތައް ނިންމާފާ ވެސް އަޅުގަނޑުމެން ޢީދެއް ފާހަގަ ކުރަނީ، އަޅުގަނޑުމެންނަށް ﷲ ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ ދެއްވި އަޅުކަމުގެ ތައުފީޤަށްޓަކާ. ހަމަ އެފަދައިން މި ދުވަސްތަކުގަ ވެސް މަތިވެރި އަޅުކަމެއް އަދާކުރުމާ އެކު، ހަމައެކަނި ޙައްޖުވުމަށްޓަކާ ދިޔަ މީހުންނެއް ނޫން، މި ދުވަސްތަކުގަ މަތިވެރި އަޅުކަންތަކެއް އަދާކުރަނީ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އަންނަ ދުވަސްތަކެއް ކަމުގަ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް އެބަވޭ. އެ ދުވަހެއްގަ، އެ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ އެވާ އަޅުކަންތަކުގަ އަޅުގަނޑުމެން ހީވާގިވެ އުޅުމަށް އަޅުގަނޑުމެން އެންމެން ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެފަދައިން އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތްތައް، އެންމެންގެ ޢަމަލުތައް ހުންނާނެ ކަމަށް އުއްމީދު ކުރަމުން އަދި އެކަމަށް ނަސޭހަތްތެރިވަމުން މިހާ ހިސާބުން ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، والحمد لله رب العالمين.